시골 정선살이. 오늘은 우리 왬 벽난로에다 고구마를 부어봤어요. 버닝타임을 좀 길게 놨을 때가 되면 불꽃이 이렇게 피지 않고 숯 상태로 돼 있거든요. 그래서 그때 이렇게 고구마를 넣으면은 이렇게 고구마가 맛있게 익어요. 고구마가 굉장히 답니다. 크롱이 고구마 줄까? 응? 크롱이 고구마 먹고 싶어요? 응? 이리 와봐, 크롱아. 고구마 줄까? 응? 달라고? 달라고? 너 지금 이 발 뭐야? 엄마한테 고구마 달라고 그러는 거야? 고구마 먹고 싶어요? 이거 줄까요? 안 돼요. 좀 이따 뜨거워요. 그럼 고구마 먹고 싶어요? 고구마 줄까요? 손 줘봐, 손. 알았어. 자, 그럼 코 한번 해, 코, 옳지. 자, 고구마. 아이고, 맛있다. 고구마가 정말 노랗게 황금색으로 너무 맛있게 익었어요.